వింటర్ సీజన్ అంటేనే దగ్గులు, తుమ్ములు, జలుబులు ఇవన్నీ ఉంటాయి కదా. వీటితో పాటు దగ్గినా తుమ్మినా యూరిన్ లీక్ అవటం అనేది చాలా మందికి ఉంటుంది. ఇది మాకు దగ్గు తుమ్ములు ఉన్నాయని చెప్తారు కానీ యూరిన్ లీక్ ఉందనేది ఎవరికి చెప్పుకోలేకపోతున్నారు. అసలు యూరిన్ లీక్ అనేది ఎందుకు వస్తుంది? దగ్గినా తుమ్మినా యూరిన్ అనేది లీక్ అవ్వకూడదు కదా. అసలు ఎందుకు అవుతుంది అంటే కింద పెల్విక్ ఫ్లోర్ మజిల్స్ అనేది వీక్ అయిపోవటం వల్ల. నెలసర్లు ఆగిపోయిన తర్వాత కూడా హార్మోన్స్ అనేవి తగ్గి ఇలాంటి సమస్యలు వచ్చే అవకాశం ఉంటుంది. వీటిని మీరు ఎట్లా అడ్రస్ చేయొచ్చు? నేను ఒక 3 సింపుల్ సొల్యూషన్స్ చెప్తాను. ఒకటి పెల్విక్ చైర్, ఇంకొకటి లేజర్, వన్ మోర్ థింగ్ ఇస్ పెల్విక్ ఫ్లోర్ ఎక్సర్సైజెస్. ఈ 3 సింపుల్ సొల్యూషన్స్ గురించి మీరు తెలుసుకోవాలనుకుంటే మన పేజ్ని ఫాలో అయ్యి పార్ట్ 2 కోసం వెయిట్ చేయండి.